나. 물건에 넘어갈까? 앉아 마마. 옳지. 까까 먹고 싶어? 까까 먹고 싶어? 여기 위에 있는 거? 까까 먹고 싶어? 까까 먹고 싶어? 앉아. 더 줘? 약간의 이 크리미함이 와 진짜 맛있네요. 그리고 이거는 솔직히 말하면 자 마지막이만큼 대대적인 변화를 한번 봐보겠습니다. 대대적입니다. 준비하시고 보세요. 아 맞네. 이거. 지지. 지지. 점프. 옳지. 일로. 괜찮아. 무서워? 그래. 엄마야. 엄마야? 시원해, 모모?
옳지. 가자. 어머 왜? 어머야. 어머야. 어머 왜? 어머 왜? 친구가 불러? 어머. 어머. 고양이다. 잘 가. 안녕.
더워요, 모모? 모모. 모모. 더워. 물 먹을까? 일로. 일로 내려, 일로. 옳지. 저기 고양이 있다. 고양이 있어? 강아지 구문을 걸었는데 안 들어간다는 강아지가 있다? 아, 그 강아지요? 저기 있어요. 저기로 쫙 가보세요. 저기도 버티기가 칼칼칼. 너 지금 나보고 웃었어?